Malam. 麼个意思啊？在淋啊。係吧？半埋了。你兜儕無像𠊎樣恁樣，無學到啦。千祈記住了，𠊎講你兜儕聽啦，你無像到𠊎樣學到啦。買東西，賭東西，賭落去都無尋錢。敢尋人搶劫乜敢講，莫講。尋人搶劫做賊，買東西啦，無鐳啦。學無學到，像學到壞樣啊！你麼个叫𠊎賭？彩票、龍虎、可樂、slot，麼个叫到𠊎都賭啊。這擺喊到想食又餓，想發又窮啊！想食又餓，想發又窮啊！𠊎講你聽，千祈知足啦！你兜儕啊，莫學到噭。𠊎賭个鐳啊，望見𠊎就可以買條當工。買毋到火船了，買條當工買到。5000 lebih，係吧？500 lebih。Uang毋係啊，𠊎食贏juga食輸。食贏juga食輸啊，樣个啦。分人偷走juga有。該贏來鐳，sebenarnya該有贏來鐳。你啊，該過忒个時節，毋係講佢講，該500千bagi𠊎細做个，雖然自家毋係恁有个人，該五條一隻，毋係講一隻，講hitungan detik pun自家輸啦。雖然自家毋係有，tapi bagi𠊎話，四五百千話，untuk用現話，apa，毋係恁大注，細注个樣啦。就是𠊎講較尾話，就是講哦，該人撿自家鐳啊，樣个啦。賭噭無尋錢。𠊎乜講你聽，𠊎買𠊎bid買六條半，𠊎敢兩條，六條半買條八買啦。Ketika自家愛做，𠊎个鐳會賭啦。𠊎rifle買七條咯。便宜便宜个買賭啊。所以到尾𠊎會講出這句話講，𠊎講出這句話啦，𠊎話講𠊎經過个。Tapi hilang lima pakai sumpahin orang dan ngomong tiap hari. Nah, 自家毋怕噭，tapi無做賊啊，樣个啦。做賊个人嘛，無selamat啊。Tentunya自家sumpah佢咯，該自家歇紅鐳啊。你講个這个，難道𠊎可以分你嘛？你愛食啦，mungkin吧，𠊎可以分你啊。你偷𠊎鐳，𠊎都毋愛啊，𠊎 suka。𠊎人啊，𠊎人袂噭啦，𠊎買𠊎个東西，𠊎毋係買別人東西。你偷𠊎毋通啊。你偷𠊎毋通講話，應該啦。𠊎本事十塊lebih pintar lah, kok gadai surat rumah buat judi. 麼个个識買到欸，無家哪買到啊？無家哪買，𠊎應該个哪買到係啦。𠊎幾樣个哪買到係啦。無必哪買到係啦。賭噭毋曉風光个。到幾日你有風光啊？到幾日你有進步啊？到幾日你有大發財啊？到幾日你有大發展？Mana？用買。Punya lu。做出兩萬都salah kan，打死都salah。Karena ini kan檢驗个mengambil hak milik orang lain，做出tetap兩萬都salah。像𠊎無鐳，像𠊎無鐳，𠊎做賣个東西賣便宜便宜嘛，daripada𠊎做賊嘛，樣啊。𠊎會賣忒六條半，𠊎會賣兩條半來講，賣到賣條八來講，較係𠊎吧。Tapi你做賊話，偷人東西吧，兩萬都salah。你拿到啊，會大賣差毋多，拿到啊，會得pengadilan啊，拿會得大polisi堂啊，你做賊tetap salah。Tapi𠊎賣𠊎東西吧，𠊎賣五條，賣10條，𠊎賣一條atau兩條啊，該𠊎賣𠊎東西，𠊎毋係做賊做來啊。你去你偷來無fit，你拿賣你tetap salah。係𠊎買來無fit，𠊎拿賣吧，𠊎毋係salah啊。該个𠊎買來。Dong ni makan tai ya. Mai lu ho. Ni ketik mai hai tu ho, tapi ngai mo nai tangga bila yang sampah bai. Mo tangga bi sampah bai, sampah bai kawan. Ni講麼个都好。你講𠊎，𠊎毋會壓，樣个。Tapi𠊎，𠊎哪tanggap，𠊎cuman分你開penjelasan，你講麼个都好，𠊎無哪tanggap，你樣个sampah boy啊，垃圾boy啊。垃圾話啦，這係無垃圾話。你kan本來人有頭樣了，tapi bagi𠊎kan，你kan你分𠊎來取笑𠊎樣。你無了啊，恁細煮个。𠊎肚夠長時都無轉啊，今日今日無轉。𠊎這去肚了。Tapi𠊎講出這句話分你兜儕聽啦，你兜儕啊，你鐳你做有鐳咧，你可能食了樣，無奈肚啊。你恁會做吧，無用。你恁會拚，你恁會做，你恁強尋鐳啦。係selagi你還愛肚啊，無用。肚吼，大人大隻个肚。Tapi愛好無愛肚啊。愛好無肚。當以前自家想以前恁牙了，肚。𠊎肚還鐳食乜少啊。Ya, selamat malam. 試𠊎曉做事，今𠊎肚還鐳啦，乜少。係講你按肚買通百嘢咯，十八五个買到。係來溜，慢慢來溜樣啦。你話啥，就做做10個條，做20零條，領到鐳算數，𠊎肚少。算毋識路曉，乜來算哦。所以都乜愛講，kalau曉無學到樣啊。肚夠啦，耳空尾，耳空尾肚下燒啦。你買貴貴東西，便宜便宜來買啦。你買貴貴東西啦，便宜便宜來買啦。買飯搏生搏贏，你無飯想搏贏，假使有。無買个屋，無个地當300零條先來賭啊。地當下啦，300零條，來賭。𠊎買个應該58條啊。賭幾日幾日無轉啦。買个無價，講下。賭今晡日啊。完全麼个無看。有袋買酒啊。有袋了買酒啊。坐做手跌，食手跌啊！無賭了，賭個平安。你賭落去，隔天買東西賭三千無夠。賭到𠊎老婆過警察啊！𠊎賭了𠊎老婆愛過警察啊！𠊎乜袂驚。賭𠊎老婆真真切切來笑。𠊎賭了啦，賭𠊎老婆真真切切來笑。賭到兄弟姊妹全部無相信自家，屋下人全部無相信自家。𠊎先去自足，你都無好賭啊。你恁多好啊，壞樣啊，好樣个無哪好啊。這兩日兩夜出五條零啊。五條半，差毋多4000噸台灣啊。你兜儕無像𠊎樣啊？你兜啦，無像𠊎樣，無用个人啊。𠊎這下多半個禮拜無食。多咗先，𠊎老婆去報警察。𠊎食到龍虎一日一夜，都食58條。一日一夜kawan，到龍虎啊。無買𠊎講，買𠊎uncle一趟啦。買𠊎uncle買一趟啊。58條啊。一日一夜無轉來到龍虎，都食58條出啊。𠊎吧，九流三教个人，麼个東西吧，𠊎都學著。你幫最尾啊，同𠊎老婆報警察啊。凶啊！同𠊎老婆去call polisi啊！同𠊎老婆做status啊！你問𠊎老婆salah，𠊎 salah，𠊎 salah。你兜食肚了，分你老婆愛拿去call警察啊？因為警察會來捉𠊎，𠊎有個敢hadapi，𠊎袂驚。Kalau佢來調𠊎去，seharusnya佢來捉佢bandar。毋係來捉𠊎樣啊。辣个。你買一條，來來。係。鐳毋怕賭忒，命無得賭忒啊！輸到了，鐳還尋轉，人有機會好改變，命都無得賭忒咯。往擺𠊎毋會賭了，𠊎个kehidupan盡快樂啊講。有車，好做上做下啊。又無家好來來去去，賭落去了，買幾百買手。你無想博贏嘛？你輸忒鐳了，你輸兩條了，你無法度想博贏个五條啊。你个拿个五條會分賭了。有分加輸啊。𠊎無賭繳啦。家庭路無乜有想拗啊。無麼个食到夠食啊。你个樣莫講有能力食啊。都叫我無先走過你車，無麼有食啊。咬食落去啊！贏贏人家成把錢，輸輸人家成條。你同買牛奶來食啊？買到酒來食啊？買牛奶來食恁樣補。五條半啊，該陣有4000盾轉啊。有用啊，講𠊎，𠊎係無用个人咯。𠊎細伙讀書無法買啦，買都夠多啦。Kata Kak Rita manusia paling bodoh. Hei wah. Nan kêu你兜實在無像𠊎樣个款。𠊎會立出來个，nan kêu你兜實在無像𠊎樣个咯。自家細伙愛讀書無法，還也分𠊎買，買到个啦。𠊎話9639个人，3900，3900煮9639了，買來得啦。𠊎龍虎乜賭，slot乜賭，彩票乜賭，接骨乜賭，松鋪乜賭，打牛乜賭。可樂有个賭樣啊。該slot係9个，賭slot𠊎 9。𠊎做到鐳，做到𠊎來寫彩票，寫彩票，過去賭龍虎啊。賭繳人無人相信。𠊎這300零條，食个鐳才40-50條，食个鐳啦，這300條𠊎多少？無騙你个講。你麥當勞價58條，你毋等無拿轉屋下多少。Begitu買了無fit，買五條半，先拿4000頓轉啊。最好你都儕莫賭啦。𠊎講出你幾擺，𠊎毋喊你儕再講𠊎。𠊎講出你幾擺啦，𠊎講你聽啦。賭繳啊，無好日。賭繳个人毋曉風光，賭繳个人毋曉發展，賭繳个人毋曉大發財啊。往擺𠊎50同𠊎老婆相拗，往擺啦。Sejak𠊎愛獨立个了，先相拗。𠊎係無用个人咯。𠊎話，係無用个人咯。無𠊎老婆毋會分𠊎去个無fit。行路哦，行路哦。所以𠊎講，有摩卡都變無摩卡，有無fit，有無fit變騎腳車，有腳車變行路啊。這係你幾擺啦，今晡日嘛，在兜个你个日子來哦樣。博阿金斷天頂跌下門个。賭繳人會變難死啊！較菜啊！賭繳人了會變難死啊！𠊎敢試著樣啊！賭繳人家會變做賊啊！Jadi賭無賭了，買東西買手了，收尾做賊啊樣。賭繳人會該騙你騙了啊！這𠊎講起來了，𠊎講起來，𠊎講起𠊎自家樣啦。Jadi𠊎希望你兜儕毋好賭。你做到有一滴鐳啦，蝕一滴个樣。賭繳人啊，買家庭來敢賭，三秋買敢，賭繳人敢賭，自殺買敢，輸咗啊。𠊎賭了，𠊎賭了，賭个老婆愛告polisi哦。毋係。但愛賭了，佢有改變，佢人無變都無夠，你愛等儕改變哦。幾百條鐳輸，都等佢輸哦樣。等佢輸，毋會翻去再搏佢哦樣啦。都還有機會啊。你無努力，你賭到輸，你想翻搏贏轉來啦。你緊輸啊，緊落後，你緊搏啊，緊苦樣啊。到時𠊎老婆親戚來笑，愛去告polisi啊，愛告警察啊。𠊎這禮拜本錢無轉啊，𠊎賭了啊。早賭繳人你贏我30條樣啦，你想算贏到講100條樣。賭繳个人啊啦，你敢贏我30條，你想贏到講100條樣啦。你想你輸个鐳啊，你想翻贏轉來啦，無人怪。最尾該講10條个輸个啦，有買好買啦，你去買你買東西樣。𠊎乜講你聽，𠊎87歲𠊎都會賭繳人啊。牛奶。買个。Sebenarnya𠊎人毋會苦个人，kawan。往擺𠊎人毋會苦个人啊。Sebenarnya𠊎人juga毋會了不起落後个人啊。所以𠊎家乜𠊎家落後啊，𠊎乜𠊎家落難，𠊎乜𠊎家苦啊。往擺juga真快樂。𠊎苦个時候咧，才識到賭喲。愛賭，乜識到賭，愛賭个時候咧，係你識咧賭，就往擺就一細細juga會賭繳了。賭雙鋪菜尾，雙鋪菜尾，接骨天橋，打天橋，該隻𠊎都曉打天橋。你自家愛賭个時候啦，你有夠苦啊！往擺放恁久無賭。毋識想拗，毋識牙路無卡哩的。個有無教了，自家愛去撈，自家可以去會撈个樣。你想賭麼个東西分自家買好笑啊？分自家買好笑買賭啦。𠊎乜講，這實在無法度分自家賭个个多。四兩無間你就去該買賭笑啊。連無fit還買賭笑啊。有空賭啊。𠊎毋係喊你兜儕重複，𠊎毋係喊你兜儕重複𠊎啊，𠊎講出來幾擺啊。𠊎喊你兜儕莫學𠊎个壞樣啊。𠊎死啊，等佢死，𠊎个壞處啊，莫傳下分人啊。Jadi untuk分你兜儕kesadaran啊，𠊎个賭法啊，𠊎个賭法啊，本身賭了啦，賭了無尋錢，賭了啦，含在自家老婆乜按捺等自家，係別人mungkin三家裡三家了樣啊。毋會睬佢，事情過忒乜好了。想也想佢應轉，熝也熝佢毋來啊。所在做，所在煩心。Harus jadi silet gol. 𠊎話毋曉，𠊎人賭繳啊。𠊎賭啊，莊家婆樣啊。𠊎人serakah賭啊。Ambisi忒大啊。Serakah賭無變。你將𠊎分10條，自家毋曉走啊。點係看到該鐳還一Indomie相樣，你想贏手佢樣。𠊎人賭繳，係樣形咯。恁無个心想啦。無。恁買很多。恁死賭啊。恁死賭樣啦。用贏三四十條吂講過𠊎會走樣啊，吂講過話𠊎曉走个樣啊。用贏哦三四十條樣啦，吂講過𠊎langsung走樣。用贏哦三十個條了樣啦。𠊎賭个莊家个鐳咧，賭變𠊎裡來變手咧，變手𠊎裡來个不能轉樣啊。那人係無樣想，恁樣想話人多話有手。你恁樣想嘛，恁多有手。忒貪啊，賭繳，untuk賭繳啊，人人都盡貪啊，貪心啊。𠊎乜無贏。𠊎dari个5條半去賭哦。賭贏，贏有27條零。27條零反債賭啊，變30零條。還輸轉去。賰了4000頓轉。該種敢若買400千。該400千𠊎還翻來賭啊。毋會，kalau sampai hari saya tidak kerja, saya無按該。𠊎識講你聽，賰到毋知幾多鐳，百六千，百六千𠊎哪會去賭？賭贏出30零條食啊，賭龍虎啦。Nah, kalah masih mau lanjut. Kalau sudah menang puluhan juta masih main. 這毋係騙你講。𠊎賭繳稅，所以自家恁壞，自家無恁貪心啊了。Mungkin你兜儕隻龍虎untuk係講𠊎贏到了。𠊎贏到啊，mungkin你兜儕隻兩三萬分𠊎笑你，隻五六萬盾啊分𠊎笑你。分𠊎笑你啊，講。隻龍虎樣咧，係講小生樣，小當咧有退五六條鐳咧，佢隻兩三萬盾啊，你分𠊎笑你樣啊。恁樣講都好啊。𠊎話毋係講，自家毋係講強賭樣啦，毋係講會賭。Tapi𠊎話毋曉賭，仰形像，仰形一百千萬去賭天光樣啦，𠊎毋曉像佢儕樣賭。𠊎話毋係佮人裝哑樣。Jadi𠊎想𠊎贏嘛，𠊎就贏落來，𠊎想愛輸，會輸个樣。Cari uang puluhan juta susah. 吾爸喊𠊎走啊，人个後尾賭啊，年初二啊，吾爸用腳挑𠊎走意思啦，該鐳夠大疊啊。賰到18條後尾，𠊎用放𠊎毋會賭啊。啊，你人个賭繳係講有緣啊，你乜看人个鐳用个Indomie相裝啊，用个Indomie相裝啊，Indomie个箱，你了解百千百千个啊。你面對你繳賭恁細，你繳係賭恁大吧？啊，你繳啊，賭恁大，毋係賭恁細哦，講。該龍虎背日看了，該5萬盾鐳吧，恁少了樣。2萬盾鐳吧，1萬盾鐳吧，難看哦。恁難看了。恁難看該5萬盾鐳了，2萬盾鐳，1萬盾鐳了，恁難看。𠊎毋係講騙你。𠊎試著，係講自家拿个，該樣過大鐳个樣啦。Mungkin 10條，10條啊，切分𠊎三輪隻樣。分三輪會隻下到樣啊，kalau有錯了，10條啊，還有三輪隻都輸下到樣。係講分𠊎該三輪乜隻對樣了，該鐳就夠大疊樣啊，你識啦。本晒鐳啊，變到啊，你識來，變到手啊。自家生啊，死賭，你識無死賭啊？死賭啊啦，牙賭啊，電子賭啊。這上個真嘛，這個輸手了啦，該鐳手了啊，這上做定个，做定个贏到還坐走个樣啊，樣形啦。Tapi你坐底下了，你輸了，係無分這隻了。Tapi該下你又還有鐳，你翻落去賭樣啦，叫老有隻迷信啊，樣形啦。你點會看到該鐳還恁多了？你贏手个，就分你贏手了。你想該鐳吧，想來，就分𠊎贏手，𠊎想來拿轉去做頭路了樣。這隻老人家講mimpi，mimpi，mimpi di atas mimpi ada, mimpi di siang bolong, mimpi, mimpi kamu akan membunuh dirimu sendiri樣啊。𠊎搭truck車轉出啊，出啊𠊎搭truck車轉啊，2點半𠊎轉屋下哩啊。2點半啊，𠊎轉到屋下哩，𠊎搭truck車轉啊。該中間啊，買400千，佢講好了無多啊。該400千𠊎 langsung，𠊎langsung摘，摘轉風啊，摘轉風啊啦。吂知佢開轉底下去啊，langsung轉。𠊎langsung轉。轉到屋下哩啦。自家有想後悔吧，恁樣子自家贏到鐳，自家毋會走樣啊。Tapi自家selagi還有鐳，還係自家無想走，自家無想轉場樣啦，無想講愛轉樣啦。自家想个鐳吧，還恁多一點啦。自家想个鐳還恁多一點啦。所以講，𠊎自家賭繳个心想，个自家个賭繳啊，恁serakah啊，識有贏。你有贏，我贏我跌半跌。呀，立呀，哦，hapuskan。𠊎毋係講騙你个，𠊎騙你又个無賺鐳。Tapi今晡日𠊎講出來，賭繳東西話無用恁樣。今晡日𠊎講出來，賭繳東西無隻好處。賭繳个東西話，人輸到啊，無隻金錢恁樣。賭繳个人又个無好日恁樣。所以，自家會講，有moga啦，賭變無moga，較清𠊎話。有mufid賭變無mufid啦。有moga賭到變騎mufid，有mufid賭到變騎腳車，有腳車賭變行路啦。𠊎毋係講哪儕，較清𠊎話。你看食堂啊，你幾擺kan? Lip semalam main kai. 較清𠊎哦。𠊎買𠊎engkel買58條，58條把𠊎賭，一夜到天光啊。𠊎食最尾贏啦。最尾贏這贏个講个最多个啦，這40零條，tapi係該鐳吧，50零條係該小當那等買个同moga啦。買往擺𠊎engkel，40零條。裝到最多係40零條了啊。係講變自家个本，或者跟有八九十條，90零條。最尾，該个鏈頭變緊吧，緊賭啊，緊輸緊賭，輸不要輸少少。你selagi你來緊係再賭下去啦，你恁多你都少。你反再賭下去樣咧，你恁多你少。你賭繳啊，恁多繳啊，𠊎試過，𠊎賭過啦。Jenis麼个繳𠊎賭過。𠊎最先賭个賭可樂。賭可樂，賭可樂，賭了可樂紅點。打牛、龍虎、天狗、松鋪、車尾、接骨。Jadi𠊎學來个，所以坐到𠊎學个無好个啊。食酒，𠊎學了全部壞樣个。這九流三教个咯。Jadi樣樣來得个啊。難度也來得，白鏈也來得，紅鏈也來得，恁樣啦。尋隻機會來倒挖啊！尋隻機會來倒挖了，樣樣拗手佢，毋會手佢啊！這已經無好了，已經無好了，分自家來行這條路啊！𠊎認𠊎毋係munafik啊！𠊎講出這句話了，𠊎毋係munafik啊！𠊎有賭就有賭，自家有賭就有賭樣啦。𠊎毋會講嘎嘎咧咧樣啦。係𠊎無賭，𠊎吂多多鐳人啊！無𠊎無賭了，𠊎吂多多鐳人啊！係𠊎無賭，𠊎吂多快樂个人。𠊎講往擺啊，你吂有無加，𠊎都最先有無加，賭到屙手。往擺吂有人去，這像𠊎這樣个本落啊，啊，這个，𠊎都最先去，該20零歲，𠊎都先去有个啦。自家唐人拿落來吧，自家乜拗人啊。自家唐人拿啦，都敢落敢分个人，都毋係拗人啊。在這肚裡个收个𠊎啊，肚裡个這收个𠊎啊，𠊎會騙你，但你可以來問𠊎老婆有影無？4兩無加𠊎買，哪買做金來賭个對吧？𠊎就做金佮賭个來啊，有个毋係少啊鐳啊。那裡，𠊎細伙無多大啊了。出樣啊，早做有鐳了。自家明明自家有煩惱食了，變無煩惱食啊。賭了了，變無煩惱食啊。自家敢有做事个，有做事做你自家會餓到啊。若賭無半身無食飯啊，賭無鐳有食飯啊。含在自家老婆曉𢯭手尋鐳，阿媽吼，係講自家老婆曉𢯭手自家尋鐳，叫家屋人敢餓死，就會知會有敢？餓死啊啦！Jadi，你賭繳東西了，前期只足𠊎立出講你幾杯啊啦。Kawan kawan啊，你毋好學到像𠊎樣个壞樣啊！這把毋係好个，untuk分你自家來傳下來分人啊啦。這把，這死門路骨頭路啊！已經買東西愛賭手了啊！賭到，賭講半隻禮拜無轉呢。賭講幾日幾夜啦。𠊎人袂發病，係賭傷病啊。買幾擺病來哦，這個飯都無食啊。飯都無食，涼無洗啊。該酒今日食都該賭落去啊，該坐暗啊，日日坐暗，日夜坐光啊，該賭啦。賭像賭你都接骨啊，係龍虎係，係賭龍虎，有个一樣啊。你輸有个係輸鐳一樣个啦。你該坐啊，無有行，買影相片。𠊎樣樣𠊎都愛賭啊。但係賭繳个，該人毋曉賭啊，𠊎都還曉賭啊。人毋曉賭个啊，𠊎都還曉賭。該打電球，打電球係毋係見人曉打電球啊？賭勝負毋係見人曉賭勝負啊。Jadi人講下出來啦，這多啊，因為自家啊lingkungan，dari自家lingkungan往擺，該个地方啊，memang多繳地方啊，樣个啦。把人單地方啊，馬上的。Jadi自家个細細个學到多啊。𠊎自家細細大啊，自家學啊，無學个樣啊，食酒啊，多繳啊。該把毋係學个樣啊，分自家來學啊。Jadi apa yang paling龍虎佮漂妹啊？龍虎佮漂妹收𠊎最多个。松浦都yang gimana lu？都松浦，佢排buset个，buset係恁大張个，buset樣長長个。該種个，該種形个橋，恁少有人住，這下無麼有人住个橋了。啊，這兜人講住Sentere啊，係這儕人講住Sentere啦。這儕過去人有住啊，tapi該名一樣，講住Sentere。係唐人講住松浦。𠊎學到个這個啊，𠊎學到个種種个都全部毋係好个啊。該係你學讀个kitab都很飽啊。學讀kitab，買kitab你讀就用了。啊，買，哦，有啊。佢排話用細細種，buset用恁長个。你自家學到讀kitab，買kitab你都毋怕讀啊。自家毋係學讀kitab个，這讀這樣个，這完全，這完全食毋飽戇死啊。該外國多啊，都牛佮都龍虎，有頭打牛。該打牛，打牛𠊎有个，biasa有都，啊，這儕無麼有人會認，啊，這儕做過多都，龍虎都啊，尾都有尋啦。龍虎了，尾都有尋，係講無身邊个樣，一山都有。𠊎个中間類吧，用Indomie箱去裝啊，用个Indomie箱去裝啊，裝來个一多。都騎摩托去搭車轉啊，講，都了啊。往擺𠊎去到𠊎無都毋會苦啊。Awalnya𠊎又个係無麼个東西个人，先用做喜酒，做喜酒，本身買無價了啊，樣。嘛做買賣車來个，嘛做買賣車。做買賣車个時候，買去變賣了，有四趟車啦。一下落dunia，你terjun這个dunia perjudian啊，就死啊就，家庭都有个五品，下下都袂想拗啊，樣个啦。完全，你話，毋係買salah，𠊎个salah樣。Tu online banyak permainan masuk kasinonya. 自家單salah个，樣啦。頭先𠊎老婆罵𠊎，罵到半半晝，罵到佢親親切切來就，來就毋得了啊，愛喊警察去捉啊。𠊎老婆裡頭人間有警察，有人家做警察个啦。Tetapi佢無講兩萬去捉啦，毋過佢講聲分自家聽，樣啦。講聲分自家聽，意思這東西吧，無哪愛了，該老曉，無哪愛了啊。已經吧，賭來賭去吧，講衰過人家細貨，講樣講啦。𠊎老婆你頭年紀恁多，做警察个，做兵个又較有。Jadi，佢，該自家賭个東西，就mungkin佢來做自家樣啊，該自家輸个，該買下个東西，該𠊎毋係買佢無fit啊，kecuali𠊎買佢無fit，mungkin佢有隻alasan好做𠊎，該佢無隻alasan好做𠊎。Paling佢來交把自家樣啊。佢來交把𠊎，𠊎又較感謝佢个樣。Untuk驚係𠊎無驚，一點𠊎都無驚。一點𠊎都無驚，毋係講喊警察來。該PM你喊人來，吂講講𠊎會驚啊，樣个老婆个親戚，𠊎老婆个親戚會講𠊎做PM來，吂講講𠊎會驚啊，樣，因為𠊎敢知道𠊎家己無事情，𠊎毋係買到个東西，𠊎賭到𠊎个鐳个樣形啦。𠊎賭𠊎个鐳，𠊎毋係買佢个無fit，𠊎買𠊎个無fit个樣啊。Tetapi佢來講自家聽，自家又較hargai，自家感謝佢个樣啊。該意思佢講到好了，夠了，樣了，喊自家毋好了，意思細貨大了。今日細貨讀書，愛落鼓勵啊，這日細貨大大了，樣。Jadi，該下啊，會行到半路變無讀書，佢樣講，該這，佢講个會有个係有影个樣。Tapi佢个無alasan好做自家。佢無一隻alasan好做自家，放自家落暗間，因為𠊎毋係做隻壞處个人个樣啊。𠊎賭佢恁樣个，𠊎人，恁樣个咩好無？恁嫉妒啊，好無？恁嫉妒，你知啊？恁嫉妒啊！恁嫉妒你知自家賭毋曉轉啊！自家賭了了，𠊎賭了生啊，自家係selagi个受傷啊，有鐳樣窮作樣錯人，𠊎賭啊，莊家鐳抽了樣生，𠊎人壞了，這裡的啊，恁壞啊，𠊎人賭了啊。𠊎賭了了，該莊家了，該鐳啊，夠Indomie箱，兜𠊎裡殺來了，𠊎笑𠊎樣puas樣啊，樣試到曉福樣啊。曉福樣个意思講，試到樣有隻kepuasan樣啊。所以像𠊎樣个人賭啦，賭到這麼个東西會賭笑啊。可是該緊賭緊贏啊，緊揸都緊大哦，緊揸都緊大啦。敢揸了个人嘛無本事揸，將自家恁大樣个啦。𠊎會結結贏超多个鐳樣啊。這樣个咯，搣𠊎啊，搣𠊎腦屎啊，搣壞啊啦。𠊎腦屎啊，搣𠊎腦屎壞超啊。搣𠊎腦屎啦，該ambisi啊。Ambisi，𠊎老婆乜食，𠊎跟食，食个得，分人家請去，意思跟人家做好事。𠊎下日退成8000去，會贏出六七條，會贏出六七條啦，成8000贏出六七條，會一下揸。揸一輪對，該幾輪無對，langsung𠊎搭手落去，𠊎搭手落去啊！𠊎老婆嚇到，佢講，該贏到，講贏到有兩三百千都好走啊，贏六七條毋會走啊。Tapi bagi佢，kan bagi佢，bagi佢个思想，bagi𠊎个思想kan beda樣。Berarti佢个賭法啊，恁細樣啊。𠊎想佢个賭法啊，恁細樣啊。像佢mungkin佢摘到5000噸，5000噸berarti kan係佢5000噸berarti係講佢賠到kan hanya三四萬噸樣啊。3萬噸啊，mungkin佢會還死了樣啊。Tapi自家摘500千樣形呢，股份樣賠到自家个啦。Bagi𠊎話，該話，𠊎就恁biasa樣形啦。恁biasa樣。佢看自家摘啊，佢還嚇到樣。Karena𠊎kan知樣。肚屎。Aduh。肚飢無好，肚飢無好日，肚飢了無好日啊。已經肚恁久來哦，食酒乜食恁久來哦，食酒也食恁久來，肚飢肚恁久來，無好日啊，完全無好日啊。無擺个毋會少人鐳啊，越肚飢落去，越生少人鐳啊。買東西買有少，無擺个無肚飢，又無家好做啊，想做啊。越肚飢落去，買無家買有少，買來買去無fit還買啦，無fit都還買啦，kawan。你想个肚飢人有用啊？Jadi佢个kesimpulan𠊎講出來幾擺啦，kawan。這佢个kesimpulan𠊎講出來幾擺，𠊎會列出來啦。𠊎希望你兜儕毋好像𠊎樣肚飢啊。你兜个家庭你看好來，做到有5萬銀，放去食4萬5無相干。該5000銀係放去个樣啦。Jadi慢慢來做，細細來做，做落去樣啊，做落去。做久恁放久就會袂少樣。你肚飢時無尋錢啊，買東西輸好少，麼个都無忒啊。你輸个無想博贏了，做毋會去啊，做毋會去，做慢慢來做个樣啊，輸乜好了樣。做人又乜毋會出去先，該慢慢來做，做有樣來還个。做人鐳tetap愛還，做人有鐳了tetap都愛還。不過做有樣來還了，莫賭了。緊賭啊緊苦，緊賭啊緊冤枉。緊賭啊，明明隻禮拜你曉食雞肉，曉食豬肉啊，曉食鴨肉，變你曉食啊，變生苦啊，你毋該鐳分你賭忒啊。自家毋會做，日日做暗，日夜做工又个無用啊。年輕做又个無用啊。𠊎做出來鐵門鐳毋會少啊，40零條又个。三條零四條，三條零四條，自家做一戶門賺个鐳啦。一戶門賺个鐳啊。𠊎像𠊎賭个鐳，你恁多久咧，吂來吂落以前都厲害啦。𠊎像百個半200條有。𠊎毋係講騙你个。𠊎做事，總哩久久，做哩都長差、扁差、木差，先拿賺600千分𠊎老婆，該恁多久啦。不過selagi該做事个，做出40零條鐳有啊，根本存來鐳還40零條，不多就你想个有100個條。有100個條，lebih dari 100個條𠊎知。𠊎吂講做到退休，做哩到退休存个鐳啊。𠊎放落去brankas肚去，不過撿个肚少少。肚自家个細伙無fit去讀書啊，也還買肚个啦。你這壞樣啊，你無奈何。壞樣个啦。自家樣樣曉做，買東西曉買，買東西曉買，買東西曉尋。自家這肚裡底這係寫手無夠。愛肚裡底，你selagi你愛肚裡，你曉風光，你曉發財，你曉發展啊，你曉大發展啊。講啊出麼自家曉做，講啊出樣樣自家都曉做。Tapi你恁強做，做成功無辦法就个無用啊。係講自家个鐳佢自家拿轉來啦，拿轉來分自家个番婆整，麼个鐳哇，係恁大哇。分自家用肚忒哇，變無辦法你來啊。轉來大相拗都有啊，轉屋下咧大相拗都有啊。你這些無用，無用个東西咧，都無奈何。𠊎，你𠊎經過，𠊎講出來分你兜儕聽來講。𠊎經過咧，𠊎講出來分你兜儕聽，使到你兜儕正曉知樣咧。人家袂散家，人家袂散家咧。成下家庭試著會頂忒，老婆就會無本事。毋係老婆毋對，成下老公毋對了樣。這像屬於𠊎樣形。難解哦，恁難解成下番婆人會罵。恁難解个番婆人會罵啦。該乜都罵哦，都喊警察了啊。你想呢？都喊警察了啊。都愛報警察了啊，𠊎堵了啊。堵了𠊎老婆就壓到啦，被喊警察來捉𠊎了啊。佢就壓到啦。該已經話，𠊎堵了無尋錢了啊，無幾日幾日無轉啊。這禮拜𠊎，該溫布前日𠊎無買有力啊。該溫布前日𠊎堵4日4夜。啊，差不多𠊎堵1日1夜，堵𠊎無fit來買啦，搭搭車轉你想个。堵了搭搭車轉啊！𠊎堵了啊，懶人个搭車轉啊。這毋係講masalah，masalah bangga啊，kawan。毋係講masalah bangga的。這个masalah，今下自家講出來了。𠊎壞樣，𠊎講你儕聽了，你儕無學落來啊。Jadi，少做自家有个還愛做事。Jadi，自家會輸个鐳，毋會想佢了樣，毋會想佢，自家來分慢慢來尋咯，慢慢來做了樣。自家輸个鐳，毋好分想搏佢贏咯樣。而今你緊堵啊，緊落後。你緊堵啊，緊困苦，緊堵啊，緊跌難啊樣。你想愛翻駁贏轉來，你幾百條鐳吧，無恁貴了。而今嘛，緊尋無有，你這條路，你行，緊行緊落了，都緊通路，緊尋無樣。Jadi，毋會再堵了樣。毋會再堵輸，毋會再輸了樣。兩滴啊，兩滴係講出去心肝兩滴係哇。意思這還無有力有力个，你自家講出來，自家做出个壞處，這係juga termasuk壞處啊。啊，無有人，自家有較天个人，啊，無有人都叫都幾日幾夜，都四日四夜，四日四夜，該有日都，這都叫𠊎讀書，讀書个鐳毋係少啊。像啊，有養个一兩條，自家想咯，該一兩條，慢慢講講，自家曉賺。自家點想，自家輸个鐳恁多樣啊。實，博贏，緊係博贏，博贏樣啦。贏个跌話，試到毋敢提，毋敢提會放个啦。你贏个兩條話，會博个贏个八條，超過10條樣啊。啊，樣式蠻貴哦。Jelas你賭下去吧，緊輸緊多有呐。係你繼續賭下去吧，緊輸緊多樣。買東西咧，買當分个錢都還來買有手啊，叫空肚个，叫空肚个，𠊎叫空肚啊。該往擺買，該20零年買當分个錢咧，分20年買當，berarti kan分20年。買當分个錢往擺買條七，買條七賣出五條零啊，要賭啊。該酒金啊，酒金，兜轉了，兩副桌兜轉了。欲買有手啊！𠊎買該本，𠊎買講，𠊎買个筆買六條零啊，兩條七買買啦，買賭，賭手。像𠊎先生啊，自家人，𠊎人係恁無用个人啊。𠊎有用啊，毋到今晡日，毋到今晡日，𠊎話會恁樣形啊。𠊎會變恁樣形，話就的確𠊎無用个人咯。該人會罵自家，應該有个，應該去罵自家，應該去講自家，應該去鬧自家恁樣形啊。該應該生事。因為自家毋做得有个來salah人，salah自家單儕，自家單儕毋對个樣啦。𠊎自家單儕話毋對个樣啦。已經係講自家愛曉改變，無改變，毋曉改變，無變。Jadi自家𠊎 berharap，𠊎hanya講，𠊎講啊，老婆當分𠊎機會看，𠊎還慢慢來去還改變來想手个樣。恁多久𠊎 biasa 想，memang想啥毋會賭樣啦，啥有做有鐳啦，有想愛賭啊，人不怕醜，鬼不怕嘍樣啦。Jadi，啊，有朋友較會，哎，該啲毋係贏幾多十條樣啦，贏四條零樣，該啲，佢該打注樣啦。啊，自家又會試著愛去樣啦，係自家毋會去，該鐳啊，自家雖然自家做毋係恁大工錢樣啦。自家想到啊，你寄，你三條鐳，自家放佢變七八條鐳樣啊，啊，到30條鐳。Tapi到自家落了開始，到你講哦，10過條鐳吧，啊，到上六七條鐳、四五條鐳，自家無想愛賺樣啦。又繼續个賭下去啊，緊賭啊，緊賭啊，想欲啊，就自家樣想，想到後悔啊，贏到毋會走，贏到自家毋會走，輸輸自家樣來後悔樣啊。Bini pegang。所以𠊎先生啊，𠊎做對鐳，𠊎先拿分𠊎老婆啊。Tapi𠊎吂轉个還係个拿个鐳啊，搭半路了，分自家賭个樣。个鐳吂sempat轉到屋下。𠊎自家生係上去親戚恁𠢕，做做醫生講無半夜，做大漢過細漢，做落个空个啦。做到个累哇，自家養人个飯鋪食貨。做到个累哇，自家食貨哇，無好食个。無好食，無好用个，自家都餓了哈。啊，自家上去真，上去真，自家話做麼人啊樣个。到transfer，𠊎biasa transfer分𠊎老婆，生𠊎喊𠊎老婆分transfer到轉。𠊎biasa个transfer分佢條半啊兩條。Tapi dia，生𠊎分喊佢transfer到轉，佢transfer到轉𠊎。生佢無transfer到轉，自家會罵佢啊，佢會罵佢transfer分自家樣啊。死哦，你無變等死哦。死哦，你差毋多。自家會罵佢，佢transfer到轉分𠊎樣。Halo, selamat malam, Cik. Halo. 啊。 𠊎佮你還過香咯。 哈？ 哦，𠊎毋會講出來。你會拖，你拖个人我毋會啊。𠊎還過香咯，𠊎比你𠊎還過香。 獨腳哈？ 嗯。𠊎佮別人學2萬人啊。 係哇，你只有獨腳有好處啊，噻。 但無啦，輸到麼个攏無。 係啊。 𠊎隔壁乜輸到轉來，乜像人樣捉東西來輸到，麼个東西爬到笑。 像係啦嘛，你賭了，跟你食到你賭个，你 飯食了一盤，飯食了一盤，卜米食了一杯，又買麥當勞，買200個都食毋得，買屋下還有，像人樣，像人樣爬東西食了。 買啥？該賭个下無相識啊吼。 係啊，輸腳麼个都爬食到笑。 獨腳輸啊。 2萬，2萬去40零條。 啊。自家生下贏到有走啊吼，真啊吼。 係啊，贏跌，輸啊輸多多。無啊，恁久無去啊。 獨腳。 比你還過香啊！你4日無轉，𠊎一隻禮拜無轉啊。 係空手哦，係啊，這啥啊？食緊毋會苦啊，乜自家變成苦樣啊吼。 無想啊，你毋敢毋會去哦，久久去一輪這樣輸。 你腳好啊，對？ 去一輪輸一輪，去一輪輸一輪，輸到毋敢去，上一粒你也拖佢啦，因為人家聽到。 係吧？輸，輸，輸 𠊎。該个完全無食過，用到都輸，輸到笑。 輸个路个行路，路不空人用爛打車轉啊，會爆死啊！ 你4日，𠊎一隻禮拜啊。 哎，都，該本錢真正都無。 往擺到了，到了該褲頭都穿到入六入八啊。 都好笑笑啊。 係啊，無食無食量，無先笑笑完全，一隻禮拜無轉。 都講因為你們 啊？ 買東西多笑，買東西買好笑吼。 嗯，或者家庭毋會散。 生食生著你會賭博。 食毋甘願食个，賭大大團。 係哇？賭繳有鐳啊？係你無講出來呢，就个心肝个得熱熱係呢，講出來个煩惱樣，這樣心肝个，講出來个心肝就个鐵个該種啊， 係， 个涼啊，涼超樣个。 自家都，你這還無自家經過，自家袂講出來啊。意思自家經過你个壞處啊，喊人莫學到你樣个壞處了樣。 咁樣莫學。一禮拜。 毋係啊？ 我一禮拜，我一拜五。 有禮拜五？輸繳啊？ 係哦，食200。 做會做事啦吼。 哎，做事。食兩日个gaji鐳。 分自家賭，也係自賭係啦。 係啊，溜溜溜溜溜，叫叫你，你來燒到仆街方陣。 這像𠊎樣，做麼東西做做成功無辦法，領啊到鐳無拿轉屋下。 這個毋係搏買，這個算哦，無頭錯，無頭。係个啲，係个啲錯。輸啊，輸啊，輸啊，輸啊。 上食又餓，上發又窮个都叫啊。上愛計啊，往這邊嘛啦啦啦啦，愛食好。 無啊，就都無用啊，都叫。 這無用啊，這個上愛買豬， 都無咩恁強。 上愛買豬肉食啊，上愛變生鋪。 做來來，做來來，樣食到還過用。 食到還過有補啊吼。 係啊，上次上落都無咩頭。 該贏到鐳，𠊎試到該贏到，多多講，知袂，該痛你痛了，該該了了了。 好多都係輸輸呢，好多都係輸呢。 𠊎試到40年嘛，輸8年。成下8年都還無，吂講過有贏該2年啊，成下白博个2年啊，輸8年呢，都輸過個人咯，都過樣个了，過停板了樣啊。 我也輸過多呢。 係哇？ 輸過多。 像𠊎學到這个話，全部話，係學到細細𠊎受个幾搭都強，受到學到經書个啦。你𠊎本身乜學經書，學啊全部無樣無隻啊。 其實因為係先強做啦。 係哇，𠊎學到 麼个都有做。 𠊎受到啦，毋係受到經書，𠊎受到了咪，係麼咧？了壞路啊，壞路啦。 我都搞出一面，你們都還不如講好。 學了壞路啊。像𠊎人家恁會做，切無用，還愛賭了無用。 你喊若頭家出糧，人送落若老婆个，乜會輸咯。 𠊎 biasa咩，𠊎乜langsung transfer，transfer ka，自家跳輸到幾百千嘛，就喊佢分transfer到轉喊𠊎，又靠錢𠊎老婆。 乜無到啊，用gajian langsung喊若頭家落若老婆个去。 所以話，佢會寄，𠊎不會喊佢分寄轉到轉，𠊎會靠錢𠊎老婆咧，𠊎講啊。剛剛老婆又寄轉分𠊎，樣啊，jadi分自家賭啊。坐毋會賭个樣，坐毋會賭个樣，𠊎知道。 無想。 係哇，輸毋會出个。𠊎已經話，係哇，毋係哦，那個，有時个水準基本个窮鬼，窮鬼樣樣啊。 你毋係樣講啊，該贏到現在根本食人个窮鬼鐳。 毋係，這個係講，這個啥毋會賭了咧，這個。 毋會想个，這個毋會去衰去想个，都毋會恁衰啊，係咪？係哇？ 毋會去貪心又毋會輸啊。 係。坐尾肚个樣啦，係講，將來你想坐尾肚啦，坐食少啲，做少啲樣啦，都過樣啊樣啊。 講个跟人講个同事啊，會貪啊，貪个當過又毋知叫个毋捌啊，會變到噭了。貪心个人會噭了。 係，有樣。 貪心个人樣當過毋知買捌啊，但係還買捌啊咯。變噭啊。 Halo, Bang. 喂，iya. Halo, Cho, halo. 坐上个有，係咪坐上个啊？ Halo. Iya, halo. 啊，對毋住。毋係，𠊎朋友講，你坐亂動坐，毋好用亂。Abang食飽吂，Bang？ 食飽了，食飽啊。 啊？ 食飽了。 𠊎看abang恁久个面。 毋會，biasa，biasa，係吧？𠊎知無去叫佢，真低都好啊。 係吧？無叫佢。 啊，真低都好啊，坐在，坐。 佢个自家帶个讓人帶，讓人个做中个用Indomie，哈，別人自家去做中个用過籠統个。 係，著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 。 過籠統。 該會恁貴。 係。 佢Indomie盒又根本用過籠統去做哦。 係，用加籠包啊。 強呀。特別係自家做，自家做隻腳个人，你用加籠包去恁多隻手。恁多隻手係 欸，Bang，Bang。 喂。 Halo, Bang。 Iya, iya. Halo, halo, halo. Iya, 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 iya. Ya, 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 ya. 𠊎問你，Bang，abang，𠊎係看店裡有從，𠊎跟看abang个店，立立立立，𠊎看abang个電立，毋會error。啊，𠊎朋友有通个啦，𠊎想愛abang立啊，該較大，較大啊，Bang。 你恁久啊，你講了恁久啊，了啊。 毋係久哦，你新个哦，你。 係話你講恁久還無分你講。 係話 你毋係講，毋係講久了，abang都無來个等abang又，無聲無氣啊。 你係會行路去困店哦。 毋係講正經个講。 打辣菜。 啊，jadi愛辣頭，該个愛噴啊，噴夠量啊。𠊎等abang，abang又無聲無氣mana。 我根本有空調啊，龍伯。 啊，jadi kalau𠊎abang。 用通container，無下了啫。 毋係container，毋係六輪呢。 六輪呢，係，哦，truck車，truck車。 啊，六輪呢，個個嚟一通白夾呀。 無，你先做，你先transfer四五百千來，untuk分𠊎搭無加嘢啊。 博生，博生。 Abang kan bayar lo, abang. 啦啦啦啦。 Bang Kajang, abang. Eh, kak. 𠊎樣係，意思係樣係啦。 你嘛開聲个，𠊎佮abang講啊，來生，毋係abang啊。𠊎意思係講，𠊎講後去對你，你寄500千，該100千， OK，OK，啊，啊。 該100千untuk買房，berarti都200千，200千kan？該200千都拿去博生，該100千𠊎就搭無加去坤甸。Jadi係講， 幾多鐳你講啊？ 500千好啊，500千，500千，200千。 𠊎寄一條分你啦。 恁樣𠊎都毋會，恁樣都忒多了喂。 毋會，毋會，毋會，恁樣啊，人講幾條啊。 忒多𠊎毋曉接受。 毋係忒多毋曉接受，該你來到中北講，𠊎有出該份。 啊，你坤甸話，毋會恁樣，jadi𠊎話，𠊎毋需要恁多樣啊。 哦。 啊，pokoknya有100千買間，100千買房，200千博生，啊，100千去坤甸个。 哦，berarti 500千都夠啊，你意思啊？ 係啊，夠了。 600啦，600啦。 啊，600都毋怕，無，asal無到一條。到一條，忒大都恁難喎，忒多恁難喎。 哦。Ya, ya. Bang, oi, bang, bang, bang. Halo. Halo. 有聽到，有聽到，有聽到。 啊，你講个，jadi分張清楚啊，分个。 麼个色都有。 連分麼色啊？該當色麼个種个？啊，stabilo啊，stabilo啊。 麼个色都毋怕，愛分轉像个龍虎布个色有个曉。 毋係，𠊎問你曉有分stabilo色哦啊，青色个啊。 麼个色都曉，該龍虎布有獅有雞有麒麟有鳳有老虎有龍，像該樣个色个分个龍虎布个色，𠊎都還曉啊。有个刀子，个刀子吧，該插頭會分隻刀子了樣啊。 Berarti 超擺到bang，𠊎問你。你看，拜年啊。 啊。 頭，啊，頭，頭。 係嘛？ 啊，拜年。𠊎問啊，頭呢？拜年。拜年，berarti拜六，拜六啊，係無，bang？ 拜六去坤甸。 啊，malam minggu啊。 韶早，今晡日你寄落，韶，該行都行路去咯，毋係講搭車去行路去坤甸啊。 毋係。 人類恁猛寄落去，該會無轉，該个博生博死。 無，𠊎毋會，𠊎毋會，在做，𠊎毋會。 你無恁猛寄个，該下分佢。 𠊎寄分你600，𠊎寄分你一條啊。 毋係分該老虎个走先衝啊，這哦，該老虎个口虎眼个哦。 毋係老虎，𠊎驚分該龍牽个啊，你啊。 分龍搞下啊。 啊，分該龍一下牽啊，你無信啊，無用个啦。 攬手个啊。 啊，該一條鐳mana个，𠊎寄分你一條啦，bang。 好，等你哦。 一條鐳jadi係講abang會用摩托必來坤甸。 無，佢真係11。 毋係，係毋係啫？ 摩托必都毋係，還要喊佢騎摩托必係。 啊，berarti用Grab啦，用Maxim啦。 啊，用Grab。 用了咪。 Taksi，taksi，taksi，taksi。 啊，taksi online啦。 好啊。 Jadi好哩，好哩，有通六輪个黃頭，黃頭你知哦，六輪个啊，大大啊。 對，對，對，對。 啊，一趟啊，過來白鴿一趟。Tapi佢个分賣个頭，連賣出啊。啊，stabilo啊，stabilo黃甲青个啊。 哦。 你係會學該字哦。 你係會學該字哦，你係會字哦。會學該字哦。你也拜到，你也拜二，拜二，啊，小小拜三、拜四、拜五、拜六，啊，拜六。拜五𠊎來有，𠊎得一分你一條。 你做阿頭人會恁久？ 哈？ 做阿頭人會恁久？ 係啦，𠊎跟感到，𠊎係會落感到啦哦。 𠊎意思𠊎係講你後langsung第一手做，𠊎跟去旅行動物園下來先用啊。 沒有，bang，對毋住哦，小小，𠊎吂曉哦，做人，𠊎有帶工人。 哎，動物園。 毋係，𠊎看个雞會綠毛無用啊，𠊎看个雞會綠毛，綠毛無用啊。 看你麒麟會該種啊。 𠊎有帶工人，𠊎有帶工人，做人，小小，𠊎帶工人，𠊎搞咧。搞个咧，細組先搞落來，搞將來啊，這裡出落大嘴，大嘴，像本來有阿公啊，有阿公，啊，暗佢本是本來stabilo實，毋曉啊，佢講啊，慢慢過，慢慢就過啊。係過，係 是𠊎麼个𠊎都曉，係講你手做一下得 𠊎講轉就用人咯，𠊎講哦，𠊎轉轉就用人咯，著無？Bang。 係。 啊。 該你忒久，𠊎驚麒麟律國了哦。 𠊎係咩意思哦，𠊎咩哦，𠊎係咩搞搞笑笑哦。啊，jadi，𠊎問落咧，有阿公咧，有阿公，正常啊，正常啊。無斷分佢20條啊，毋會啊，毋敢啊。 2萬啊。 𠊎問佢biasa pan講biasa咯。無biasa啊，講佢biasa pan个pilok啊。Pilok啊，pilok啊，該人用分个pilok啊。 哦。𠊎知kalau你夾第一，毋會講恁多，係500千，𠊎捌驚啊，雞律毛，麒麟，麒麟律毛，過了𠊎兩律麟了，𠊎兩尾律麟了，像下。 Alamak，像个東西，係雞都知啊，紅啊。毋係嚴个東西呢，分你機會哇，Bang，分你機會哇。毋好講了，無搭無帶，吾頭裡出現咯了，無卡哩哦。Bang。Bang。 好啊，好啊。 个意思啊，還沒所做，有做个langsung做啊，个意思啊，毋會等到拜六啊。 毋係講早做曉，做麼早做到𠊎都還有得感到來上車啊。 你做你感到來上車，你乜好來，𠊎跟做你還，大家無跟做你感到來。𠊎上世間毋會管十多年感到，𠊎意思𠊎有个有開動物園啊，你意思个你曉幫忙緊，意思langsung收做就，曉得app个500千个都細做，你講你開一感到就感到， 𠊎一啊，一啊，𠊎第一，𠊎每次500千打標啊，你愛一條。 你講，毋係講你有感到厲害，你講出來500千人難難得app用，你又不能介紹你哦。 毋係講難，全也都你啊，跟阿妹。 毋係講今晡日愛用手做啊，手做啊。 啊，手做都曉。 啊。 啊。你kantor村委會開到。 𠊎个。 啊。 近Punggol啊，Punggol啊。 Punggol。 Punggol，Punggol。 你kantor个對面呢，有生个頭大椴樹个哈？ 啊，係哇，Punggol啊。 哦。 Punggol，Punggol唐人會講哦，Punggol，Punggol啊。出馬腰鼓个山，出名个啊，馬腰鼓，人出Punggol个啊，該種个地方。 哦。 Kalimat，Kalimat你知啊？ 對，對，對，對。 啊，Kalimat，當中一點，有Punggol啊。Punggol都Punggol。 你有食酒無？ 𠊎無，𠊎無食酒，𠊎食kopi啊咧。 哦，食kopi。 啊，毋係講𠊎半夜睡，𠊎都恁足，𠊎上7點出。啊，jadi出，𠊎摎abang有日間點粒，𠊎看abang个，跳毋會會，辣到該白車裡頭，𠊎看毋會會。該無，有泥啊，有門啊，有痕啊。啊，makanya langsung，𠊎對毋住啦，abang了，makanya langsung hubungi。毋係講𠊎認錯abang个，但毋係。 毋會，毋會，毋會。 Makanya，𠊎看abang一下粒，𠊎 langsung衝啊，𠊎衝abang个粒。衝到啊，𠊎乜請問abang有時間無有，天數𠊎有無曉啦。 曉，曉，麼个東西曉，asal都有鐳都曉，麼个東西都曉啊。你世界上你个，有鐳來起頭了，無鐳東西都難。 係，錯。 Apalagi，𠊎收到多時。 Abang你係posisi村委啊，地方係三有用，atau pangkat atau八講。Atau這Sambas Kuta村委，abang。 Lala哇，Lala，Lala。 Lala berarti Bengkayang啊。 係哇，係哇。 啊，Bengkayang位你kan有村路。 近近，等下背後過行个行路啊，佢近點啊，等下背後過。 毋係，背个阿姐背娘叫，佢根本就有村路个幫啊。 𠊎知啊，𠊎看阿龍笑，𠊎乜聽佢笑咯，𠊎毋明𠊎知欸。 啊， Lala近近一個，佢乜講近，佢頭先𠊎乜，𠊎講佢Lala恁近欸。你看佢係咪山口洋啊，阿妹上，頭先𠊎乜Lala。 Kak, barang kan bisa tembus. 該阿姐話乜分明。 佢乜biasa講佢，佢乜biasa講佢，恁近啊。你biasa看佢粒，你毋知佢Lala係到。 𠊎毋知，𠊎跟𠊎妹哦，𠊎妹娘問人咯，𠊎妹哦，跟小高了啦。自家， 咁樣樣講，你講个小高。 毋係，自家其實最有名个，跟妹娘我人從問人alamat，跟小高啦，有啦。 毋係，佢知biasa佢粒，佢都講佢Lala。 啊。Lala, Bengkayang都bisa tembus。 係話，𠊎等下背後過，𠊎行路，等下背後過過近。 你無用你幫啊，你用搞搞笑笑啊，你講啊。 嘛，佢講，大家無背後過，你愛笑啊，愛笑啊。叫大家無背後過啊，你打同屋人過啊，你愛笑啊。 啊。 你還毋會笑，你都沒人哦。 啊，有可有。 阿姐講你話沒人，你同不得。 莫搞笑啊，玩搞笑。正經玩。啊，對，對毋住，正經咧，berarti拜六，拜五个再分abang了。 好。啊，這你得，你在app度一條啊，你阿姐跟有上live，𠊎會佮佢兩三版本啊，恁樣啊。 𠊎係無用。 毋係， 毋會做麼个，毋會做麼个，yang penting abang hadir咯，坤店。 毋係，你个，做做𠊎。 毋係。 毋係，意思恁樣啊，就係意思，𠊎得到有rezeki，bagi-bagi rezeki恁樣啊。 啊，sedekah，sedekah。 哦，無，毋係sedekah。 做做，𠊎用，你rupiah mana，𠊎用dollar啊。 毋係，你阿姐買，阿姐啊，你愛買遮，𠊎問你啊。 香港啊。 哦，你香港，𠊎只有隻台灣个哦。 你本來𠊎都毋做做用啊，也來啊，你rupiah。 啊，毋係，𠊎只有隻台灣个哦。 毋使，感謝啦，攏而家係一同物人丁啊。 啊。 哦，係。 你毋係去，你毋係講同物人，你坤店你吂恁多同物人啊，做麼个跟毋愛，做麼个跟。 哦，你無kelola了，你跟無kelola了，tapi𠊎都啥跟有開同物人个人。 毋係，毋係，bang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 。 對。 你到abang个，𠊎看abang个手路做生事，毋會一時間來做人个生事。啊，像辣了，茶吧裡頭𠊎看到恁來。恁多隻abang，𠊎希望，𠊎看，𠊎看到你話，你係本哦，辣到哦，毋會會。 𠊎做事了，都做有頭有尾，做麼？ 啊，𠊎認識用人啊，bang。 𠊎做到好了，啊，𠊎做麼生，𠊎跟有生事了，𠊎生𠊎愛去辦到，就不見得，𠊎講。 啊，毋係講个，減減減減減人，毋係，𠊎看人真啊。人真恁多，曉做个，著哦，bang。著哦，恁多人曉做，tapi曉做自家愛看个功夫哦，呀，到位哦。 係啦。 啊，makanya𠊎兼看abang个，𠊎係zoom哦，𠊎看abang一下live，𠊎係zoom來看哦，看abang，辣到會靚哦無？啊，噴隻个呀，噴落會時常會慢啲毋會啊，makanya个兼abang。啊，𠊎也，對毋住，bang，𠊎也， 毋會，你無salah，無點解對毋住。 毋係langsung用到abang，langsung來，毋係哦，𠊎係看你live先哦。啊，有日abang kan有辣了，這摩托車kan。 係。 啊，cuma nanti會kampung，𠊎點問𠊎潘話，問个，你abang去到是會見啊？啊。 對，對，對，對。 是會見介紹啊，講，你講bang，係你愛，你去問，𠊎講个毋對，𠊎看你，𠊎看你還係咯，𠊎講哦，𠊎有人中央點我坐班。 係，坐。 啊，對毋住哦，對，𠊎毋係講，啊，𠊎看啊，先生哦，𠊎講哦，是會見，𠊎講，𠊎看你還先生哦。看到靚啊，𠊎敢減。著吧？ 好，係，著，啊，著。 你貴，你價錢貴，𠊎無相干，yang penting做到。哎，來。係毋係𠊎這個位都無對毋住吧？哎，來。 600 600，𠊎下來600。 好啊，哦，感謝，感謝。 毋係not叫。 好啊，感謝。係哇，sehat selalu， sehat。啊，呀。 著吧？愛來愛有。 𠊎想愛建立𠊎睡目，就係毋使吧。呀。 Jadi， 做自家，自家做自家來發表，kawan啊，兄弟啊。 Apa？ 𠊎上歲目哦，𠊎目珠先生。 𠊎知，jadi𠊎拜到第一本呢。 Suka鳥，suka鳥，你愛拜六，愛過年30晡暗也好，愛幾樣時毋怕韶早也好。 毋係講，pasti吧，pasti。 Suka鳥，suka鳥，suka鳥。 𠊎看韶早，韶早拜三啊，吂啊。 係無？ 拜三，拜五樣啊，對啊。 好啊，好啊，好啊，suka鳥，毋怕，無，哎呀，毋係，毋 係。對毋住，𠊎講錯了，對毋住，對毋住啊。 好啊，好呀，咁。 拜五，𠊎第一本呢。 好。感謝。 OK，OK。 好，感謝semuanya，𠊎今日無啦。 OK，OK。 轉食哦， 拜拜。